วันเกิดพ่อแท้ๆ แต่ลูกขอให้เลี้ยงหมูกระทะ มันเป็นไปได้จั่งใดเจ๊ลอย แทนที่จะเป็นผู้เลี้ยงพ่อซั้นดอกหวา สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับครอบครัวบ้านศรีวิไล ปัจจุบันนี้ทางพ่อภูก็ได้เดินทางเข้ามาสู่นอนนาคาเฟ่เป็นที่สำเร็จเสร็จสิ้นแล้ว หว่างกี้นี้เห็นคลิปหนึ่งก็เห็นเพิ่นเอาของฝากของต้อนมาให้ลูกให้เต้าอยู่เด้ หมากทุเรียน ท่านผู้ชมเอ้ย หรือน้องธิดาลาวว่าหมากมี่หั่นแหละ ท่านผู้ชม หมากทุเรียน ท่านผู้ชม แต่ว่าก่อนหน้านี้ประมาณ 2 ชั่วโมง น้องธิดาลาวก็ฮู้ข่าวๆ ว่าพ่อมาฮอดแล้ว ก็เลยว่าสิพากันมาฉลองวันเกิดพ่อย้อนหลังซั้นดอกหวาเนาะ สิมาเฉลิมฉลองวันเกิดพ่อย้อนหลัง แต่ว่าบังเอิญ บังเอิญละว่า ฉลองวันเกิดพ่อย้อนหลัง แทนที่เพิ่นจะเกียมแนวเซอร์ไพรส์พ่อ แทนที่ธิดาลาวจะเกียมอาหารการกินเพื่อเลี้ยงต้อนรับพ่อไปต่างประเทศมา แต่ว่าบ่ได้ วันเกิดพ่อ แต่ว่าพ่อต้องเลี้ยงหมูกระทะหนูเด้อ ว่าซั้นเด้ 2 ชั่วโมงที่ผ่านมา พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวแบบนี้ วันเกิดพ่อ ว่าซั้นเด้ ให้พ่อเลี้ยงหมูกระทะพะนา ยามวันเกิดหนู ให้พ่อเลี้ยงชาบู เจ๊ลอย เรื่องกิน เรื่องใหญ่ สรุปรวมแล้ววันเกิดตนเองก็ให้พ่อเลี้ยง วันเกิดพ่อ พ่อก็ได้เลี้ยงลูกคือเก่า พ่อบ่ได้อีหยังทั้งหมดในวันเกิดนี่ ท่านผู้ชม FC แฟนคลับ อันนี้คือ 2 ชั่วโมงผ่านไป แล้วล่าสุดนี่นะเนาะ เมื่อ 23 นาทีที่ผ่านมานี่ เห็นพ่อภูศรีวิไลโพสต์คลิปสั้นๆ เนาะ เอาผลหมากรากไม้ หมากทุเรียนมาฝากน้องปาด มาฝากลูกสาวธิดาลาว ก็พากันแกะกันกิน แล้วก็ลมกันยิ้มปุ๊ยิ้มปุ้ย ว่าซั้นเด้ มักเจ๊กินทุเรียนญี่ปุ่น ว่าซั้น มันคือสิบ่แม่นดอก สิว่าแบกกันมาแต่ญี่ปุ่น จะแม่นซื้อข้างทางระหว่างกรุงเทพฯ มาสารคามนั่นล่ะบ่ ท่านผู้ชม FC แฟนคลับ รูปแบบการฉลองวันเกิดย้อนหลังนี่จะเป็นรูปแบบแนวใดนี่ บ่มีผู้ใดฮู้เทื่อทุกคนเนาะ หลายคนก็อันนั้น พากันเดาต่างๆ นานา ก็คงจะมีการไลฟ์สด ไลฟ์สด หรือว่าจะมีการกินข้าวร่วมพา กินปลาร่วมซี้น ระหว่างลูกเต้า ระหว่างพ่อแม่ แล้วเฮายังบ่ทันเห็นของขวัญที่พ่อภูซื้อมาให้ลูกสาวเทื่อ นอกจากทุเรียนแล้ว ก็คงจะมีสิ่งอื่นๆ ที่พ่อภูซื้อมาให้ลูกสาวนะ ท่านผู้ชมเนาะ เดี๋ยวเอาไว้คลิปหน้า ถ้าหากว่าเจ๊บ่าวลาวไปสอดส่องเห็น ก็จะนำเสนอให้ FC แฟนคลับอีกครั้งหนึ่ง แต่ว่าคลิปนี้รายละเอียดให้ทุกคนไปชมน้องธิดาลาวกินทุเรียนญี่ปุ่นว่าเป็นจั่งใด แซ่บหรือบ่ ให้ทุกคนไปชมคลิปนี้นำกันเลย มักต้องได้ไหม เจ๊ ทุเรียนญี่ปุ่นบ่นี่ ครับ เจ๊ได้กินทุเรียนญี่ปุ่น เปิดดู นั่งกินใกล้พี่ปาด พี่ปาดเหมาะหัวลงหันซะเนาะบาดนี้ แม่ ฮะ หนูมีเรื่องอะไรจะเล่าให้ฟัง อะไรอ่ะ อะไร หอมหอมหอม พี่ปาด พี่ปาดตบมือดังโป๊ะ นอนละเมอ ไม่ใช่แม่ บ้านเฮาขายมันถืกเลย เดี๋ยวเดี๋ยวเดี๋ยว โอ้ ทุเรียนญี่ปุ่นเขาให้ซ่ำนี่เนาะ บ่แม่น มันบ่เป็น เอาให้ซ่ำนั่นล่ะ เอาพี่ปาด ไม่เอาใหญ่ พวกนี้นี่มันเป็น นี่แหละ อันนี้ก็ดีแล้ว เป็นงานที่ มา แต่ว่า คนโบราณเขาเฮ็ด กินเสร็จแล้วจ่ายตังค์ให้ด้วยนะ เพราะว่าเซ็นมา อิ่มแล้ว ขอบคุณค่ะ ขอบคุณค่ะ เซ็นมา ร้าน FC เขากวักมือเรียก ก็เลยบอกว่าธิดาลาวไม่ได้มาด้วย เขาเลยบอกไม่เป็นไร เดี๋ยวบอกเจ๊ลอยมาจ่ายทีหลังด้วยนะ ว่าซั่น เอาไปกินก่อนได้เลยแม่ผึ้ง ก็เลยเอามาเลยแล้ว อันนี้คืออะไรแม่ โอ้ย ซื่อเจ๊เซ็นได้เนาะ ให้ใส่ปลาแดกหน่อย เพื่อลูกแล้วพ่อเฮ็ดได้ทุกอย่าง พ่อยอมได้ทุกอย่าง ลูกอยากกินพ่อก็คงบ่ขัดข้อง มื้อแลงนี่อาจจะได้เห็นซี้นดาดอีกเทื่อหนึ่งเนาะ ตั้งแต่น้องธิดาลาวก้าวขาเข้ามาสู่ประเทศไทยครั้งนี้ก็ถือว่ากินซี้นดาดตลอดตลอดเลยทุกคนเลย กินตลอดแบบบ่หวั่นบ่ไหวกันเลยล่ะท่านผู้ชมเนาะ อันนี้คือความฮักความแพง ลูกสาวหัวแก้วหัวแหวนขอมาทั้งที พ่อภูสิปฏิเสธได้จั่งใดท่านผู้ชมเนาะ เอา เดี๋ยวสิพาไปอ่านคำคิดคำเห็นหลังจาก ทุกคนฮู้ข่าวคราวว่าพ่อปู่ศรีวิไลได้มาฮอดมาถึงแล้ว เอฟซี แฟนคลับ เขาเจ้าว่าจั่งใด เดี๋ยวจะไปอ่านสู่ฟังเด้อ อันนี้คอมเมนต์นี่เพิ่นบอกว่า ระวังเมาเด้อลูก ว่าซั่น แม่ยังเข็ดอยู่เลยเด้อมื้อนั้น ว่าซั่น โอ้ อันนี้เตือนธิดาลาวบ่ให้กินหลายเด้อ กินทุเรียนมันสิเมา ว่าซั่น เอาในไว้ต้มกินนำเด้อ คือหมากมี่หั่นเนาะ ท่านผู้ชมเอ้ย เอฟซี แฟนคลับคนนี้บอกว่า เย้ แม่ผึ้งกลับถึงสารคามแล้ว แม่ผึ้งขา คุณยายอรุณเป็นวิน หายาดมให้แกทานหน่อยนะคะ อยู่ทางบ้าน แม่ คุณยายหนูทานยาหอมแล้วหายค่ะ ว่าซั่น แม่นบ่ โอ้ ยายรุนบ่สบายบ่ทุกคน น่ารักจังเลย ว่าซั่นเด้ คนนี้บอกว่าเนาะ โอ้ย ทุกคนเลย นี่ อันนี้คอมเมนต์ต่อมาก็บอกว่า ได้กินทั้งขึ้น ได้กินทั้งลง วันเกิดลูกพ่อก็เลี้ยง วันเกิดพ่อ พ่อก็เลี้ยงลูกคือเก่าเนาะ คนนี้บอกว่าจัดไปเลยจ้า ว่าซั่น แฮปปี้เบิร์ธเดย์ ว่าซั่นเด้ แฮปปี้เบิร์ธเดย์เด้อ จารย์ภู ว่าซั่นเนาะ อันนี้คือส่วนหนึ่งของคำคิดคำเห็น เอฟซี แฟนคลับ หลังจากที่เขาเจ้าได้ฮู้ข่าวคราวว่าพ่อปู่ศรีวิไลได้มาฮอดบ้านฮอดซองด้วยความปลอดภัย มื้อแลงนี่เกียมจัดวันเกิดย้อนหลัง แต่ว่ามื้อวานนี่ตอนคืนวานนี่น้องธิดาลาวก็เกียมสิ่งเกียมของที่จะเซอร์ไพรส์พ่อเพิ่นเป็นที่แน่นอนแล้วล่ะ ท่านผู้ชม เอฟซี แฟนคลับ แต่ว่าจะมีอีหยังแน่เป็นของขวัญวันเกิดให้พ่อปู่ จะเลิศหรูขนาดใด จะเซอร์ไพรส์ขนาดใด ให้ทุกคนรอท่าติดตามในคลิปต่อไปนี่เนาะ อีกบ่ดนบ่กี่เท่าใดชั่วโมงนี่แหละ คงจะม่วนจะมันกันแน่นอน ทางบ้านศรีวิไลคงจะเห็นไลฟ์สด แล้วกับพ่อปู่ศรีวิไลก็คงจะหาของฝากของต้อนมาจากญี่ปุ่น ยายคนนั่นแจกคนนี่ แล้วลูกๆเต้าๆก็คงจะพากันเตรียมของขวัญวันเกิด เตรียมของขวัญเซอร์ไพรส์ให้กับพ่อแน่นอน มันเป็นการแลกเปลี่ยนของขวัญกันแน่นอน ไปต่างประเทศทั้งที คราวนี้มันคงจะเป็นค่ำคืนที่ครอบครัวศรีวิไลมีความสุขที่สุดอีกวันหนึ่งก็เป็นไปได้ ท่านผู้ชมนะ เอ้า บ่เว้าหลายยายห่าง คลิปนี้ก็เดินทางมาถึงวาระสุดท้ายแล้ว ฝนก็หยุดตกแล้ว จบคลิปนี้เราจะไปนึ่งข้าวนึ่งน้ำ กบเฮาไปได้มื้อวานนี้สี่ห้าโตก็สิเอามายัดใส่ปิ้งกิน แล้วก็กินข้าวแล้วก็สิออกล่าคือเก่าเนาะ ก็ฝากคลิปนี้เอาไว้ในอ้อมอกอ้อมใจ ให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี